날라올까 보다. 안녕하세요, 포춘텔러입니다. 오늘은 설명하고자 하는 부분들이 요 바로 액기손가락 밑에 있는 요 라인을 설명할 건데, 사람들이 흔히들 말하는 재산선이라고 하는 부분들이 요 부분에서 많이 나타난다 얘기를 합니다. 태양선, 뭐 이렇게 돈 버는 이런 라인의 밑에서 요 재산선에 대해서는 설명을 좀 해드릴까 싶어요. 재산선이 있는 사람들 맞습니다. 돈 버는 것도 맞고 존재하는 부분들이 있습니다. 근데 재산선이 정확하게 이렇게 두 줄로 박혀 있느냐, 뭐 두 개의 뭐 대바구니 있느냐, 뭐 그런 얘기는 아니고요. 요 선 바로 요 갈라지는 선 사이 옆에 조그맣게 이렇게 뜨는 선들이 있어요. 조그맣게 이렇게 뜨는 선들은 재산선이 아니고 의학선이라고 합니다. 의학선. 보통 의료계통에 많이 종사를 하거나 아니면 간호사들도 많이 나타나는데, 그럼 다 뭐 그 두 줄 뜨는 거 가지고서 재산선하고 구분이 안 간다, 당연히 구분이 할 수가 있는 사람들은, 일반적인 사람들은 없습니다. 기본적으로 봐도 뭐 보석상의 루페를 가지고 확인해야 좀 보이는 정도의 수준이라 하지, 제한선 뭐 대박난다고 다들 흔히 얘기하는데, 제한선이 다 재산선이냐, 제한선 옆에 의학선도 있고, 이 의학선이라는 부분을 정확하게 판단을 못하면, 그러면 약물 중독자들이라든지 뭐 진짜 뭐 우리나라에 뭐 약 관련된 그런 의료계에 계시는 분들은, 좋은 일하는 사람과 약 먹은 사람들은 차이가 확 구분되는데도 떠요. 같이 같은 라인에 뜹니다. 그런 부분들도 착각을 하면 안 되는 부분들이 있고, 제한선이라 했을 때 이런 부분들이 뭐 다섯 가닥이 떠 있는 사람들이 있어요. 그런 분들은 대체적으로 화력에, 화력의 종사자라든지, 화력에 뭐 종사한다는 게 뭐 나쁘다는 게 아니라, 일본에서는 그냥 직업으로 인정을 해주고 있지만, 우리나라에서는 대부분 한 다섯 가닥 이렇게 쫙쫙쫙 뜨는 경우는, 어, 원래 뭐 타고난 무슨 뭐 한량이라든지 뭐 이런 얘기를 하는 부분들도 있지만, 정확히 보면 대부분 한량이 많아요. 그렇게 해서 뭐 한량으로 사는 사람도 있고 화력으로 사는 사람도 있고, 그 대신 선이 다섯 가닥이 보이는 부분들은 정확하게 있다 하는데, 음,
요 라인이 되게 애매모호해요. 돈과 관련된 제한선도 있지만 여기서 뭐 세 줄이 뜨거나 그런 결과로 봤을 때는 동호불에서 나타나는 선도 나타나기 때문에 특히 이 설명할 수 있는 부분을 되게 잘 잡지 못하면 아무나 설명할 수는 없습니다. 뭐 아무나 뭐 칼 두고서 뭐 수술방에 들어가서 수술하면 뭐 개나 소나 다 하겠죠. 근데 그런 것처럼 재산선을 두 개를 다 칭했을 때 그냥 선만 봤을 때 일반 사람들이 다 재산선이라 해서 대박 난다? 그러면 평상시 약물 중독이 있는 사람들 대박 나야 되고 의료 종사하는 사람들은 지금 코로나 때문에 대박 나야겠네 라고 표현할 수밖에 없는 거고 말 같지도 않는 것들을 다 갖다 붙이면서 설명하면은 하루 왼종일 걸리겠죠. 그래서 오늘은 이 재산선에 대해서 좀 파헤쳐 보는데 잘 알고 넘어가야 될 부분들은 아무리 찾아봐도 의학선, 재산선 뭐 다섯 줄이냐 두 줄이냐 세 줄이냐 그럼 어떻게 구분을 하느냐 이런 설명을 하는데 자세히 들여다보면 정확하게 이렇게 다섯 줄을 뜨는 부분들은 화류계 종사하시는 분들이 대부분 많이 떠 있어요. 그리고 기본적으로 요 끝에 요 라인에서 이게 두 줄 살짝 그어져 있는 거는 의료계라든지 의학계라든지 아니면 뭐 기본적으로 어, 약을 파시는 약사분들이라든지 이런 관련된 분들이 분명히 떠 있기 때문에 그런 부분을 잘 관리를 하셔야 되는 부분들이 필요해요. 그러면 거기 떠 있는데 의학 하시는 분들하고 그럼 제한선하고 제한선 있으면 다 대박이고 의학선 있으면 다 대박이겠네. 양면성을 잘 보셔야 됩니다. 서로 앞뒤가 다른 것도 확인하셔야 되고. 그래서 아무나 뭐 손금 보고서 뭐 제한선이 있어서 줄 짝짝이 두 개만 그으면 뭐 대박이 난다. 참 대단한 그런 희망 고문 같은 거라든지 이해하지 못하는 설명들은 알 수가 없습니다. 그래서 제한선이라든지 의학선, 동업선, 뭐 여러 가지 사업선을 떠나서 볼 수 있는 부분들이 굉장히 많아요. 이 손 가지고서도 어느 부위에 뭐가 있느냐에 따라서도 많은 결과를 미치기 때문에 여러분들도 눈여겨서 잘 보시길 바랍니다. 오늘은 여기까지 하겠습니다.